이야기가 흐르는 에세이. 감자꽃 필 무렵. 박랑별, 강성모. 서울의 어느 초등학교 운동장 옆의 작은 텃밭에 감자밭이 있었다. 실하게 자란 감자잎들이 무성했다. 어릴 적 시골의 감자보다 잎이 무성한 모습에 한동안 바라보았다. 여름으로 가는 길목에 푸르른 잎들의 싱그러움에 흙에 묻힌 뿌리에는 통통한 감자가 자라고 있을 것이다. 한 줄기를 뽑아보고 싶은 충동이 일었다. 잎 우듬지에는 하얀 감자꽃이 여인네 머리핀처럼 소박하며 단아하게 피어 있었다. 꽃이 지고 한 달 후면 감자를 캤었지. 걸음을 멈추고 바라보는 동안 어깨에 내린 햇볕이 따뜻했다. 살짝이 부는 바람에 감자 잎들이 부딪혔다. 내가 24살쯤 고향에서 농사를 짓고 있을 때였다. 뒷마을 아담한 산 밑의 밭에는 앙고라 토끼가 하우스에서 키워지고 있었다. 앙고라 토끼를 구경하다가 주인과 친해졌다. 나는 이름보다는 토끼 아저씨라 불렀다. 토끼 아저씨는 곱슬머리에 구릿빛 피부였고 키도 컸으며 특히 술을 좋아했다. 우리는 무더운 여름날에 순창 구민 체육대회에 놀러 갔다. 우린 운동장 안쪽에 잎이 넓은 플라타너스 나무 그늘에 앉아 술을 먹으며 햇볕 아래 시끌벅적한 분위기를 즐겼다. 운동장에는 심술난 노처녀처럼 뜨거운 햇볕이 가득했다. 햇볕이 좋네. 농작물들은 잘 자랄 거요. 우린 술이나 먹고 오늘을 즐기자고. 귀한 오늘인 것이요. 안 그런가? 하하하. 자네도 너무 고민하지 마. 인생 별거 없어. 오늘을 살지 못하면 내일도 못 사는 게 인생이야. 지금 상황에서 최대한으로 느낄 수 있는 좋은 것들을 향해 자, 컴백 말하며 날 바라보았다. 나는 소주 한잔하며 하늘을 보았다. 옅은 구름 사이로 해가 고개를 내밀고 나를 보고 있었다. 한심하다는 듯이. 그러나 방황은 나쁜 게 아니다. 인간이기에 겪는 자연스러움이다. 내 정신은 갈피를 붙잡고 여기저기 떠도는 것이 아니라 여기저기서 경험하고 새로움을 알고 낡은 생각은 버릴 것이다. 내 방황은 진정한 나를 찾기 위한 여정인 것이다. 그 길을 찾으면 이제는 그 길을 걸어가기만 하면 되는 것이다. 그러나 공허한 마음에 안식처를 찾지 못해 언제나 허전했다. 그런 나에게 토끼 아저씨는 새로운 방법을 찾아 열일하는 모습에서 서서히 나의 정신에 파고 들어왔다. 방학을 맞아 친구들이 놀러 왔다. 우리는 앙고라 토끼를 구경했다. 털이 복스러웠다. 그 털을 깎아서 의복을 만든다. 주인이 털을 깎아주길 기대하며 불그스레한 눈을 뜨고 쳐다보는 앙고라는 묘한 매력이 있었다. 수줍은 아낙네처럼 날 보아주세요 말하는 것 같았다. 우리들은 토끼와 작별하고 하우스 안의 방에서 술을 먹었다.
널따란 방에는 잡동사니 물건들로 심란했다. 그러나 정겨움이 묻어 있었다. 어릴 적부터 보았던 농부 물건들이었으니 잠깐 기다리게 다녀올 때가 있어. 아저씨가 나가고 우린 서로 사회에서 일들을 얘기하고 있었다. 난 시골에 처박혀서 별 성장도 없는 나를 친구들이 한심하게 볼 거라 여겼지만 내 생각은 틀렸다. 오히려 그런 내 생각이 부끄러웠다. 부럽다는 친구. 아직 청춘인데 너라면 뭐든지 못할까? 용기를 주는 친구들. 난 느꼈다. 말 한마디의 감동과 기쁨을. 우린 그렇게 서로를 존중했다. 서로 학업이든 직업이든 서로를 북돋아 주었다. 그렇게 시골 촌놈들의 동창생의 웃음 속에서 해는 저물어갔다. 한두 시간이 지났을까 아저씨는 하지 감자를 삶아서 가져왔다. 먹을 게 없네. 이거라도 먹자고. 바로 캐서 맛있을 거요. 말했다. 아저씨 어디서 났어요? 감자밭에서 캐왔지. 아저씨는 나무 감자밭에서 서리를 해온 것이다. 우리들 먹으라고. 별빛 아래 어두컴컴한 밭에서 더듬어가며 캐왔을 감자를 보았다. 도끼 아저씨를 보니 표정이 해맑았다. 우리는 맛있게 감자를 먹었다. 아저씨의 애정이 감미료가 되었는지 별도 잠자는 시간에 캐와서일까? 감자는 입에서 살살 녹았다. 토끼도 구경하고 술에도 취하고 우린 그렇게 잠들었다. 아침에 일어나서 밖에 나와보니 풀내음이 가득했다. 저 멀리 보이는 감자밭에서 바람을 타고 왔나 보다. 우리는 하천에서 물장구도 치고 쪽대와 투망으로 고기도 잡았다. 어죽을 해서 먹고 술에 취해 들판에 들어 누웠다. 눈이 잠길 무렵 포플러 잎들에서 부딪히며 노래를 부르고 있었다. 이것이 자연의 노래구나. 바람이 포플러 잎들을 연주했다. 그 노래에 벼가 자라고 곡식이 자랐다. 냇물은 따스한 햇빛을 받아 잔잔하게 흘렀고 내 영혼을 데리고 산책 중이었다. 살짝이 뜬 눈으로 보이는 햇살 속에는 하얀 구름을 배경 삼아 잠자리들이 춤을 추었다. 그러다가 나는 잠이 들었다. 맛있는 흙과 풀냄새가 가득한 그곳 감자밭에 서 있었다. 감자꽃은 서풍에 납불되자 나는 감자꽃과 감자잎들을 어루만지며 걸어가고 있었다. 10여 년 전에 고향에 들렸다. 토끼가 살고 있던 하우스는 없었다. 토끼 아저씨도 보이지 않았다. 아저씨는 가을날 산수에 벌초를 하다가 말벌집을 건드려 말벌에 쏘여 의식을 잃고 그대로 죽음을 맞이했다고 한다. 이렇게 허망할 수가. 어떻게 이런 일이. 생명이 이렇게 허무한 것인가. 인간이 작은 곤충에게 죽을 수 있단 말인가. 말벌을 해칠 의도가 없었는데 왜 정당한 승부가 아니다. 뭘까? 자신을 지키기 위해 말벌은 상대를 죽이다니. 꿀을 훔치기 위해 죽도록 일해 모은 꿀벌 집에서 꿀을 훔치고 정당하게 자신의 재산을 지키는 수십 마리의 꿀벌의 목을 땡강 잘라버리는 말벌. 그들은 악마가 낳은 자식이다. 이 대지에서 사라져야 할 곤충이다.
같은 동족의 벌과도 정당한 게임을 하지 않는 무력의 왕 말벌이 밉다. 예전에 뒤안 벌통에서 꿀벌들의 뒷다리에 화분을 하나씩 달고 오는 꿀벌을 지켜보았다. 애벌레 먹이려고 새벽부터 부지런히 일을 해서 구해온 것이다. 그런데 윙윙 소음을 내며 말벌이 자기 집인 양 와서 벌통에 들어가려 했다. 꿀벌들은 죽음을 무릅쓰고 말벌과 싸웠다. 흙바닥에는 목이 잘린 꿀벌들이 산을 이루었다. 난 화가 났다. 파리채와 잠자리채로 닥치는 대로 잡아 발로 밟아 죽였다. 그럴 때면 꿀벌을 보며 기분이 좋곤 했다. 생명을 해치는 이유로 벌을 받는다면 기꺼이 받겠다. 그것이 정의로움이라 난 생각했다. 아저씨가 좋아하는 삼겹살과 소주는 주인을 잃어버렸다. 쓸쓸히 토끼장이 있었던 그곳을 보았다. 늘어진 햇살에 콩잎도 늘어져 있었고 서늘한 바람만이 지나가고 있었다. 밭 귀퉁이 산 끝자락의 잡목에는 머루가 검붉게 익어가고 있었고 풀벌레는 숨을 죽이고 있다가 내가 지나가자 다시 울어댔다. 파란 하늘에는 부지런한 농부가 빗자루로 쓸어서인지 구름 한 점 없었다. 그 당시에 아저씨는 내게 많은 조언을 해준 시골에서 유일한 벗이었고 형님이었다. 장가를 가진 못했지만 아마도 혼자의 자유로운 삶이 좋았나 보다. 서답바우에서 담배를 피우며 말한 토끼 아저씨의 그 설레임이 눈앞에 서원했다. 저번에 선을 본 여자가 무척 마음에 들어서 나에게 자랑했던 얘기들. 결혼하면 밭농사는 짓지 않는다고 여자들이 고생할 거라며. 그때 나는 형님, 재수씨가 형님 일을 돕는다면 그것도 사랑하는 행위인데 그걸 막는 게 아닌가요? 서로 많이 힘들지 않는 농사일을 하는 게 좋아 보이는데요. 아냐, 시골에서는 보이는 것은 하늘이요, 산이요, 논밭이야. 몸으로 느끼는 것은 더위와 추위이고 보이는 것과 느끼는 것은 엄청난 차이가 있어. 자연을 사랑하지 않고는 버틸 수는 없는 일이야. 우리와 적응이 돼서 그런 거지. 읍내에서 농사일을 보는 그 사람에게는 벅찬 일이지. 물론 같이 농사일 한다고 했지만 난 마음이 편하지가 않아. 토끼 아저씨의 마음에 내가 여자라면 푹 빠질 것 같은 생각에 멋지다 속으로 나는 되새겼다. 그날따라 햇볕을 받아 물살이 어깨동무하며 출렁였다. 유난히 예뻤었다. 이럴 줄 알았다면 더 고향을 찾았어야 했는데 그놈의 돈이 뭔지 일하기 바쁘다는 핑계로 주변을 보질 못했다. 아니 언제나 그대로 있어 찾아가면 볼 수 있을 거라 생각했다. 사람의 일이란 모르는 법인데 뒤늦게 후회해 보니 난 어리석었다. 토끼 아저씨와 있었던 기억들을 떠올리며 발길을 돌렸다. 해는 서쪽 산마루 나무들 사이에서 깊은 산 그림자를 내 몸뚱이에도 내려주고 있다. 또 한 명의 좋은 나의 벗이 사라졌다. 나의 정신의 한 조각들이 사라져 간다. 이제 나도 가야 할 길이다. 그 길에서는 누구를 만날까? 산 자는 죽은 자를 생각한다. 죽은 자의 나이는 멈추어진다. 산 자의 나이가 죽은 자의 나이와 같아
같아지더라도 산자와 죽은 자의 기억은 그 때에 멈추어진다. 산자가 세월을 지내는 동안 죽은 자는 잊혀져 간다. 잊혀짐이 지나가다가 죽은 자 곁으로 간다. 산자도 죽은 자도 전부 잊혀진다. 뒤를 이어 또 산자가 이어받는다. 모두는 죽고 모두는 살아있다. 너의 죽음 또한 내 몸뚱이 한 부분이 사라지는 일, 내 몸이 죽는 것 또한 너의 죽음을 앞당기는 것. 그러니 서로의 삶과 죽음은 하나다.